অনরা যারা যেদ্দুর ফারর এদ্দুর আঁরারে সাহায্য গরিগন। আঁর দুয়া ফোয়া আজিয়া 3-4 মাস ধরি নানার অত, আঁই আঁর ফোয়া অক্কলরে পর্যন্ত বুকত লই ঘুম যাই ন ফারি। আঁর জামাইরে লই আঁই হাসপাতালে হাসপাতালে। আসসালামু আলাইকুম দর্শক, অনরার মাঝে আর এক্কান ভিডিও লই চলি এলাম। দুঃখ বেশি হারাপ লাগার আছে আঁর ভাইজানরে দেই। ইবা আসলে চুর ডাহাইত ন, ইবা অইলদে যারার ঘর বিল্ডিং গরে। বিল্ডিং ঘর তো আসলে অইলে ন অইবো, ইয়ান সুন্দর গইত্তো উগ্গা মানুষ লাগে যে আঁরারে আল্লাহ সৃষ্টি গইজ্জে। কিন্তু আঁরা যদি এইল্লা হঅর চঅর ছাড়া চলিলে আঁরারে মানুষর নাম ন লাগে, কিন্তু আঁরারে আবার সাজাইবাল্লাই হঅর বানাইয়ে মানুষে। এই হঅর ইন ফইল্লে এক এগ্গুয়া এক এক ডইল্লা সুন্দর, টাই ফইল্লে আরেক সুন্দর, পাঞ্জাবি ফইল্লে আরেক সুন্দর, আঁরা মানুষ। এই মানুষ এই ঘরগিন, ঘররে সাদা গইল্লে এক সুন্দর, লাল গইল্লে আরেক সুন্দর, হালা গইল্লে আরেক সুন্দর। এই সুন্দর ঘর সুন্দর গরে দে ইবা অইলদে রং মিস্তিরি। ইবার বাড়ি অইলদে আসলে বান্দরবন। তো ইতারা আসলে বান্দরবনই থাহে, কিন্তু এই মানুষ্যুয়া অনরা চন, ইবা আসলে মানুষর পর্যায়ত ন ফরে। এই যে অনরা দেইখতে লাইগ্গন, আঁই মানুষ্যুয়া আঁর ইক্কা চন, আঁরে চন আর ইবারে চন। কিন্তু হতটুক তফাত। এই মানুষ্যুয়া হালিও, 3 মাস আগো কি সুন্দর মানুষ আছিল, একজনে ছবি দেহাইলো দে আল্লাহ। তো মানুষ আসলে সুস্থতা আল্লাহর নিয়ামত, কিন্তু ইবা অসুস্থ অই গেইয়ে, কিন্তু এই মানুষ্যুয়ারে যদি বাঁচাইতো চাই, চিকিৎসার দরহার আছে। কিন্তু ইতারা এই দুয়া ফোয়া আছে, অনরা দেইখতে লাইগ্গন, এই দুয়া ফোয়ার ইক্কা চাই অনরা এক্কা সহযোগিতা গরিবেন। একজনর হামাই লই কিছু গরন ন যা, কিন্তু দুই চাইরজনর হামাই থাআ ফরে, আর নইলে প্রচুর পরিমাণ ব্যবসা বাণিজ্য থাআ ফরে। দুই চাইর মিক্কাত্তু ইনকাম আইবো, আঁই চইল্লাম অথবা চিকিৎসা চলিবো এই জন্য। কিন্তু যার এক হাতে হামাই, একজনর হামাই, এই মানুষ্যুয়া হাইলেও একজনর হামাই, অসুখ চালাইলেও একজনর হামাই, বেগ্গিন একজনর হামাই। কিন্তু এই মানুষ্যুয়া যদি ফরি যাগই, অথবা উজাত্তে ফরি যাগই, অথবা অসুখে ফরি যাগই, কিন্তু হানা ফিনা ওষুধ দারু হত্তু চলিবো? আজিয়া এই চলি ন ফারিবো দে, আজিয়া আঁরা এক্কান ভিডিও গরিবাল্লাই আইস্যি অনরার মাঝে। অনরা যারা দেশে বিদেশে বিভিন্ন জাগাত্তু আঁরার ভিডিও চন, এই মানুষ্যুয়ারে বাঁচাইবাল্লাই এগিয়ে আইয়ন। এই দুয়া ফোয়ার ইক্কা চাইয়ন, অনরা এগিয়ে আইয়ন। ফোয়া চোয়া আসলে আদরর, বাফ মার অইলদে ফোয়া চোয়া আদরর, কিন্তু এই ফোয়া ভাত ন হাইলে, আঁর ফোয়ায় ভাত ন হাইলে, অথচ আঁই ফরান দি ফেলাই ভাত হাবাই ফেলাই। আজিয়া এই বাফে ফোয়ারে ফোয়া বুলি ডাহি ন ফারে। 4 মাস ধরি বাফে ফোয়ারে ফোয়া বুলি ডাহে। তোমার নাম কি? তোমার নাম কি? রাহিয়া। রাহিয়া? তোমারে তোমার আব্বু ডাহে না রাহিয়া মনে হয়? ডাহে না? অসুখ অইয়ে দে। দর্শক দেইখ্যন নে, আঁর উগ্গা মাইয়া আছে, অত ইচ্ছা মনে হয় এদিকে আসো, একটু বুকে নিয়ে এন হই। কিন্তু ইবারে রাহিয়া মনে হয় বাফে ডাহি ন ফারে। কিল্লাই ও বাফত্তু অসুখ অইয়ে দে চন। চোখ টোখ খইল্লা গরি ফেলার। ও আল্লাহ, এই মানুষ্যুয়ারে বাঁচাইবাল্লাই অনরা এগিয়ে আইয়ন, আঁরা মা আল্লাহ। জামাই অসুস্থ আজিয়া প্রায় 4-5 মাস ধরি। প্রায় 7-8 লাখ টিয়ার মতো হরচ গরগি, এহন আর ন ফারির, সাধ্য মতো যেদ্দুর চেষ্টা গরগি। এহন হনো সুস্থতার হনো লক্ষণ নেই। অনরা যারা যেদ্দুর ফারর এদ্দুর আঁরারে সাহায্য গরিগন। আঁর দুয়া ফোয়া আজিয়া 3-4 মাস ধরি নানার অত, আঁই আঁর ফোয়া অক্কলরে পর্যন্ত বুকত লই ঘুম যাই ন ফারি। আঁর জামাইরে লই আঁই হাসপাতালে হাসপাতালে। মানুষর হত উপকার গরগি। আজিয়া আঁরা ফথর ভিখারি অই গেইয়ি গই। বেগ্গিন হারাই ফেলি। আর হনো উপায় নাই আঁরাত্তুন। অনরা বেগ্গুনে আঁর জামাইরে সাহায্য গরিগন, যে যেদ্দুর ফারর এদ্দুর। দর্শক, অনরা দেইখ্যন আসলে হাঁদানিল্লা হতা হই ন ফারি, আঁর নিজর চোগত্তু ফানি আই যার গই, ইতারার অবস্থা দেই। অনরা এক্কা বেগ্গুনে সহযোগিতা, দিন ফেললে অনরা এক্কা দয়া গরি এক্কা শেয়ার গরি দিবেন, যেন তারারে কিছু সহযোগিতা গরি অন্তত তারা এই চিকিৎসার হরচ, ফোয়াছার হরচ যে চলিত ফারে। ধন্যবাদ।